이제부터 내 맘을 말할게. 오래도록 참아온 자꾸 커져오는 맘이라서 이미 너에게 들켰을지도 몰라. 사실 내가 먼저 얘기해주길 바랬던 적도 있었지만 이제 나도 모르겠어. 그냥 고백할 거야. 내 말 들어봐. 애기야, 너 나랑 만날래? 오빠가 훨씬 잘해줄게. 너답지 않게 놀랐니? 정신 차려. 더 이상 썸은 질리잖아. 한 걸음 더 다가가도 될까? 손도 잡고 싶어져. 자꾸 욕심이 더 커져와서 결국 내가 먼저 말했는지도 몰라. 사실 내가 먼저 얘기